그래갖고 요것만 쌌지. 그렇게 샀는데 한 팩만 하고 쓰고. 엄마 진짜 너무 맛있다. 무엉이 워낙 갈아놔서 두 개씩 싸는. 두 개씩. 너무 맛있어. 어떻게 이런 기발한 잡을. 엄마 이 김치는 누가 준 거야? 요리가 준 건데 그 요새 먹던 이게 먼저 좀 크잖아 김치가. 응. 김밥과 총각김치의 콜라보. 어쩌지? 나 너무 살찔 것 같은데. 밥도 먹자 우리. 그럼. 너무 맛있다. 부족하진 않겠냐? 응? 먹어본데 딱 좋을 것 같은데요? 많을 것 같아. 응? 팬티를 입고 있는데 강산이가 뒤에서 내 엉덩이를 보고 있었어. 팬티 안 입고 왔었어요. 그래갖고 막 어떻게 해야 될지 글쎄 밤중에 일어나서 좀 하고 쓸어놓고 또 엄마 너무 맛있어. 내가 어제도 진지하게 할머니의 분식집 프랜차이즈 바를 생각. 나 혼자. 이거 아니지 짜투리야. 응? 아까 좋은 걸 먹었다. 맛있다. 행복해. 부족하면 더 먹어. 엄마 행복해. 그치? 내가 엔조이 커플 좋아하잖아. 다 좋은데 나 거기 그 사람들 진짜 다 좋고 개그 뭐 하는 딱 하나 그 라라 언니가 먹는. 개그맨 치고 예쁘게 잘생긴 편이야. 맛있어. 세계나 왔지 언니가. 이렇게 있지?